내가 건대를 썼단 말이야. 그럼 건대생이 돼서 계속 화양역 가서 강준구 거기 건대에 한번 내려서 야 여기 먹을 거 많네 여기 이게 진짜 대학가구나 막 이러면서 들떠가지고 연세대하고 여기 서울시립대 이게 뭐죠? 최저가 없거든요. 자 근데 연세대 합격했죠. 서울시립대는 떨어졌어요. 어느 전형이 이 세상에 어느 전형이 서울시립대에서 버린 친구를 연세대도 데리고 가죠. 연세대 미래캠퍼스 원주 아닙니다. 연세대 여기. 자 이제 수능술 여러분들이 어느 전형을 쓰던 간에 모든 전형 중에서 가장 그래서 보통 소위 말하는 우주상향으로 쓴다라고 하는 게 논술 전형인데 그럴 수밖에 없어요. 그리고 그게 맞는 게 원래 가장 좋은 것은 6장 원서 중에서 제가 교과, 종합, 논술 이걸 적당히 섞어서 쓰면 좋습니다. 다시 말하면 교과로 맨 밑에를 갖다 한두 개 써놓는 거예요. 근데 단 수시는 붙었을 때 최소한 내가 갈 마음이 있는 데가 써있죠. 서강대라고 해서 제시문 3개가 나오는데 다 어려운 게 아니고요. 그중에 한두 개는 좀 쉽고 나는 어렵고 한데 정말 평균을 낸 겁니다. 이게 뭘 말한 걸까요? 어떻게든 3등급 안에 내 실력을 키워야 된다는 겁니다. 자, 그 다음에 이게 제일 마지막, 이게 제가 원하는 겁니다. 수학을 절대적으로 또는 절대적이라는 것은 이제 1등급, 2등급이 나온다는 소리고요. 상대적으로 하는 것은 수학이 4인데 나머지는 7, 8이야. 그럼 상대적으로 잘하는 거죠. 얼마나 다행인지 모르겠습니다. 국어만 잘해서, 영어만 잘해서, 탐구만 잘해서 대학 가는 전형은 없습니다.